ސަލާމް އަލައިކުމް. ވައަލައިކުމް ސަލާމް ޝޭޚް. ހާދަ ވަރުބަލިހެން ހީވޭ. މިހާރު މީ ބޮޑުދައިތަ ބުނޭ މިއަދު ރޯދަ ހިފަން ވަރަށް ރަނގަޅު ދުވަހެކޭ. އެހެންވީމަ އަރަފާތް ދުވަސް ވީމަ އައިސް އެއްކޮށް ރޯދައަށް މިއަދު މިހިރީ. ތީ ވަރަށް މުހިއްމު ކަމެއް ބޮޑުދައިތަ ތި ހަނދާންކޮށްދިނީ އަސްލު. އަރަފާތް ދުވަހުގެ ރޯދައަކީ ވަރަށް މާތް ރޯދައެއް އެއީ. އެއީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، މި އަރަފާތް ދުވަހުގަ އަހަރެމެން މި ހިފާ ރޯދައިގެ ސަބަބުން އަންނަން އޮތް އަހަރާ ފާއިތުވެ ދިޔަ އަހަރުގެ ފާފަތައް މާތް ﷲ ފުއްސަވާ ދެއްވޭ. އެހެންވީމަ މި ދުވަހުގެ ރޯދަ ހިފިއްޖެ ދެން ވަރަށް ބޮޑު ނަސީބެއް އެއީ. ވަރަށް ބޮޑު ބޯނަސްއެއް އަހަރެމެންނަށް ލިބުނީ. ދެ އަހަރުގެ ފާފަތައް، ކުދި ފާފަތައް މި ފުއްސަވާ ދެއްވަނީ. ދެން އަރަފާތް ދުވަސް އެކަނި ދެން މި ރޯދައަށް ހުރީމަ ރަނގަޅުވާނެ. މިހާރު މީގަ މި އޮންނަ ގޮތަކީ އަހަރެމެން ޙައްޖަށް ނުދެވޭ މީހުން މިއަދު ރޯދަ ހިފާނެ. އެކަމަކު ޙައްޖުވެރިން މިއަދަކު ރޯދައެއް ނުހިފާނެ. މިހާރު ޙައްޖުވެރިން ބޮޑުދައިތަމެން މިހާރު ތިބޭނީ އަރަފާތު ބިމުގަ. މިއަދަކީ ދެން ޙައްޖުގެ އެންމެ މުހިއްމު ދުވަސް މި. އެ ޙަދީޘްފުޅުގަ އަންނަނީ، الحج عرفة، ޙައްޖަކީ އަރަފާތޭ. އެހެންވީމަ ޙައްޖުގެ އެންމެ މަތިވެރި ރުކުން މިއަދު ޙައްޖުވެރިން އެ އަދާކުރަނީ. ދެން އަރަފާތު ބިމުގަ މި އެންމެންތައް ގޮސް މި ހުންނަނީ، މުއްސަނދިންނާ، ފަގީރުންނާ، އެކި ގައުމުތަކުގެ މީހުން، ކަޅު މީހުންނާ، ދޮން މީހުންނާ، އެންމެން އެއްކޮށް އެއްފޭރާމެއްގަ އެއްގޮތަކަށް. އަހަރެމެންނަށް މި ރަމްޒުކޮށްދެނީ އަސްލު އިސްލާމީ އުއްމަތުގަ މިވާ ހަމަހަމަކަމާ، އުޚުއްވަތްތެރިކަމާ މިކަންކަން މިއަދު މި ހަނދާންކޮށްދެނީ. ހަމައެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފާފުޅު ކުރައްވާ މަލާއިކަތުންގެ އަރިހުގަ އެ މީހުންގެ ވާހަކަ، ޙައްޖުވެރިން އެތަން މިތަނުން ހިރަފުހާއެކުގަ އައިސް އެ ތިބޭ ވާހަކަތައް މަލާއިކަތް ބޭކަލުންނަށް ﷲ ބަސް ވަޙީ ކުރައްވާ. މަލާއިކަތް ބޭކަލުން އުޑުތަކުން ފައިބާވަޑައިގަންނަވާ އެ ބިމަށް. އެހެންވީމަ ވަރަށް ބަރަކާތްތެރި ދުވަހެއް އަރަފާތް ދުވަހަކީ. އެހެންވީމަ މި ދުވަހުގަ މި އަޅުގަނޑުމެން ކުރަން މިޖެހޭ ކަމަކީ ޙައްޖަށް ނުދެވޭ މީހުން ރޯދަ ހިފުން. ދެން އަރަފާތުގަ ތިބި މީހުން މިއަދު އަރަފާތު ބިމުގަ ހަމަ އިރުއޮއްސެންދެން ހުންނާނެ ދުޢާ ކުރުމާ މިކަންކަމުގަ. ދެން ހަމަ އެގޮތަށް މިއަދު އެކޮޅުގަ ބޮޑުދައިތަމެން ޙައްޖަށް ދިޔަ މީހުންނަށް މިއަދު ޙައްޖުގަ ސައުދީ އަރަބިއްޔާއިން ކަނޑައަޅާ މި ބޮޑު ޢިލްމުވެރިޔަކު ހަމަ ޚުޠުބާއެއް ދެއްވާނެ. އެއީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙައްޖަތުލް ވަދާޢުގަ އެކަލޭގެފާނު އެ ދެއްވި ފަދަ ޚުޠުބާއެއް. އެހެންވީމަ އެ ޚުޠުބާގަ އިސްލާމީ އުއްމަތުގެ ވަރަށް މުހިއްމު ކަންކަމަށް އަލިއަޅުވާލެވިގެން ދާނެ ޚުޠުބާގަ އަބަދުވެސް. އެއީ އަނެއް މިއަދު އެކޮޅުގަ ބޮޑުދައިތަމެންގެ ކަންތައްތައް އޮންނާނެ ގޮތަކީ އެއީ ދެން ގާތްގަނޑަކަށް. އެހެންވީމަ ވަރަށް ރަނގަޅު ދުވަހެއްގަ މި ރޯދައަށް މި ވަރަށް ރަނގަޅު ދުވަހެއްގަ. ވަރަށް އުފާވެއްޖެ އިމާ އިނގޭތޯ.